গাইস, বর্তমানে একটা জিনিস পাইছি, অউ দেখো একটা জিনিস, অউ দেখো, এগু কিতা জিনিস আপনারা জানইন নি? প্লিজ আপনারা কইবা। তে আমি এই জিনিসটা আর কি, যে বেটা লইয়া আইছইন, অউ বেটায়, তো অউ বেটারে আমি জিকার করমু, ই জিনিসগু কিতা বা কিলা কিতা, আর এগু বেচইন কিলা, এগু কত করি বিকে, বুঝছো নি? তে সারা রেডি থাকউক্কা। আর এখন আমি থুড়া জিনিসটা দেখাইলাই আপনাইনতরে, অউ দেখইন, অউ দেখইন প্লিজ, অউ ওটা বুলে খায় নে, অউ দেখইন। তে অউ বেটারে আমি জিকার করমু, চাচা, এগুর নাম কিতা? এটা এক ফল গাছ। মানে? এটা এক ফল, প্রতি বছরে একটা ফল হয়। হ্যাঁ। গাছত এইটো বেমাৰৰ কাৰণে, ধাতুৰ বেমাৰৰ কাৰণে, জণ্ডিছৰ কাৰণে, হাঁপানিৰ কাৰণে, আচ্ছা। গেছৰ কাৰণে। তে তিন পিস 10 টাকা। তিন পিস 10 টাকা নি? তে এগু কান থাকি আনছো আপনে? এটা পাহাড় থেকে। কুন পাহাড়ো পাওয়া যায় ইটা? এটা লেংবিং পাহাড়তে। হাছা নি? তে এখন ইটা কত করি বেচো? এটা গোটায় বেচলে 1000 টাকা, 2000 টাকা, 3000 টাকা। এক গোটা? এক গোটা। মানে এক পিস? এক পিস। ইটা বছরো কটা পাওয়া যায়? বছরে একটাই। মাত্র এক পিস পাইবায় নি? গাছো একটা। তে এখন যদি এগু মানে আমি লই, লইয়া খাই, তে কত করি লওয়া লাগবো? এটা তিন পিস 10 টাকা লবা, এমনি গোটা লইলে 1000 টাকা লাগবে। তিন পিস 10 টাকা, তে এক পিস লইয়া খাও আপনে। পয়সা আমি দিমু, পয়সা আমি দিমু, আপনে এক পিস খাউক্কা। ইটা তিতা না মিঠা? মানে কষ্টি কষ্টি লাগবো। হ্যাঁ? কষ্টি কষ্টি লাগবো। কষ্টি কষ্টি লাগে নি? এক পিস খাইয়া দেখি মানে কিলা কিতা। খান, খান। এক পিস খাইয়া দেখি এগু কিলা, মানে ইটা এক পিসর দাম 3 টেকা 30 পয়সা, 3 টেকা 33 পয়সা, না নি? 33 পয়সা করি পড়ে, তে এক পিস খাইয়া দেখি। আমার তো জারে না, আমি খাইতাম না, বুঝছো নি? তে বেটার মানে তিন পিসর দাম অইছে গিয়া 10 টাকা, না নি? 10 টাকা। আর এক পিস খাইয়া দেখো আপনে। তুমি এক পিস খাও, এরে। ও ভাই দেও। আর এক পিস দেই ভাইরে। ধরো, এক পিস খাইয়া দেখো কিলা। খাইয়া। না, তোরা দোয়াই খাইয়া। বেটায় তো কইতে আইলে বলে বেমার কমে। আচ্ছা, কিলা লাগছে খাইয়া? ও তো মানে ওই যে এখন সবরি আছে না? হ্যাঁ। ও খসমা সবরি খাইলে যেলা খসা খসা লাগে। আচ্ছা, আচ্ছা। ওই হিসাবে, থুড়া থুড়া পিছলা করে। থুড়া থুড়া পিছলা করে, না নি? মিঠা লাগে নি, মিঠা লাগে নি? না, মিঠা উঠা না। ভালা লাগছে নি তোমার? আচ্ছা চাচা, এখন তো আমরা তিন পিস খাইছি, বুঝছো নি? এখন ধরো। তিন পিস খাইছি। রস তো নেই তো, এখন তোরা ধরো। তিন পিস খাইছি, হ্যাঁ। এখন তিন পিসে কত দেওয়া লাগবো আপনারে? 10 টাকা দেওয়া লাগবো, না নি? ইটা মানে আপনে ডেইলি লইয়া আইন নি না আখতা আখতা পাওয়া যায়? না, না, এটা বছরে তো একবার বাইরে, আমরা 2 মাস করি কারবার এটা। 2 মাস? 2 মাস। গাইস, এক গাছত এক ফল এগু জিনিস, বুঝছো না? তে আমি আইছলাম ইসলামনগর বাজারো, আওয়ার পরে অউ জিনিসগু দেখলাম, দেখিয়া কইলাম যে আপনাইনতরে দেখাই। তে প্লিজ আপনারা যদি বাড়িত থাকে বা কেউ পাইছো তে জানাইও। হাছাউ ঠিক আছে নি, এক গাছর এক ফল নিতে। ইটা অউ যে তিন পিস দেখরায়, মানে কাঠলর রুয়ার লাখান, ওটা পিস, তিন পিস লইছি, লইয়া খাইছি, বুঝছো নি? তিন পিস 10 টাকা এখন বেটা দেওয়া লাগবো। গতিকে আশা করি আপনারা মতামত জানাইবা যেন এগু জিনিস আপনারা আগে দেখছইন নি বা ইটা পাওয়া যায় নি বা কেউ পাইছইন নি। গতিকে আশা করি সারার ভিডিও ভালা লাগবো। ভিডিও ভালা লাগলে শেয়ার মারিও, ফেসবুকো দেখলে ফলো করি লিও, আর ইউটিউবো দেখলে সাবস্ক্রাইব করি লিও। আসসালামু আলাইকুম, জয় আই অসম।